আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত ভিউয়ার, আপনারা আজকের ভিডিও যে যেখান তনে আপনারা দেখরা, আপনারারে অসংখ্য অসংখ্য ধন্যবাদ। শুরুতে যদি ভিডিওটা আমার বালা যদি লাগে, আমি আপনারারে রিকোয়েস্ট করমু, সাজেস্ট করমু যে ভিডিওটা দেখিয়া আপনারা like, comment, share করতা। অনেক ভাই বইনে ভিডিওগুলো আপনারা দেখিয়া শেয়ার দিন, আপনারারে অসংখ্য অসংখ্য ধন্যবাদ। আর অলরেডি আপনারা যারা যারা আমার লগে আপনারা আছইন, ওই আপনারারে অসংখ্য ধন্যবাদ। আর যারা যারা আমার লগে আপনারা নাই, আমি আপনারারে রিকোয়েস্ট, সাজেস্ট করমু যে প্লিজ ওই আমার ভিডিওটা আপনারা দেখইন, তো আমি আপনারারে রিকোয়েস্ট করমু আমার চ্যানেলটা আপনারা সাবস্ক্রাইব করিয়া আর বেল বাটনটা আপনারা অন করিয়া রাখতা। সো এনিওয়ে, আইজ আইছি আরো একটা ভিডিও লইয়া। আর আজকের ভিডিওত আপনারারে দেখাইমু থুড়া কিছু লাউয়ের পরিচর্যা। আপনারা সব সময়ও দেখইন আমি ডিফারেন্ট ডিফারেন্ট জিনিস অকল আমি ইউজ করি, সব সময়ও ডিফারেন্ট ডিফারেন্ট জিনিস ইউজ করি। আর আইজ আমি কিতা ইউজ করমু, ওইও আপনারারে কইমু। গাছর পরিচর্যা করার মানে অইছে গিয়া আমার ফল ফল আমি পাইতাম। গাছ বড় অই গেছে, অখন আমার ফলর দরকার, লাউর দরকার। আমি ইটারে 1G করিও দিলাইছি। এবার আর বেশি আপনারারে দেখাইরাম না, কিতার দায় সামনে দেখি বা লাউও পারতাম পারি। তো অখন কথা অইছে গিয়া, অখন কথা অইছে গিয়া, আমি আমার ইখানোর মাঝে দেখতা পাররা অনেকগুলা লাউ গাছ আছে ইখানোর মাঝে। ওই দেখউক্কা, অনেকগুলা লাউ গাছ আছে। আসলে রইদে রিফ্লেক্ট করের, এর লাগি আপনারা বালায় দেখতা পারবা কি কিতা জানরাম না, তবুও ভিডিও বানাইলিরাম, সমস্যা নাই। অনেকগুলা ইয়ো দেখরা ইখানোর মাঝে লাউ গাছাইন আছে। আরো অনেক ভিডিও অকল আপনারা দেখছইন যে অন্য অন্য জিনিস দিয়া আমি পরিচর্যা করছি, গাছ বড় অইবার দায়। আর আইজ আমি অউ গাছর পরিচর্যা অখানোর দায় কররাম, আমার গাছো ফল আইতো, লাউ ধরতো। আর কিতা দি আমি পরিচর্যা কররাম, ওইও আপনারারে ইনশাল্লাহ দেখাইরাম, দেখাইমুনে। আর পয়লো অখন অইছে গিয়া আমার ইয়র দরকার, অউ লাউর দরকার, বেশি নাইট্রোজেনর দরকার নাই। অখন আমার কিতার দরকার, অউ পটাশিয়ামর দরকার। তো ওই দেখউক্কা আমি ইখানোর মাঝে গাছর যে নিচর গুড়া যে আছে, নিচর গুড়া অকল আমি সাফ করিয়া, আর নিচে যেটা পাতা অকল আছিল, নিচর পাতাও আমি দিলাইছি আপনার সাফ করিয়া। ইগু আমার ইতা যেটা গাছ নায়নি, ইতা সকল গাছও আমার ইয়ত উঠি গেছে, অউ কিতা সাঙ্গিত উঠি গেছে। আমি ইতা 1G already করা, ইতা আমি আর আপনার ভিডিও করছি না বা দেখাইছি না। আর আইজ আমি কোন সার ঘরোয়াভাবেও দিমু, বেশি অংশে আমি ঘরোয়াভাবেও বেশি অংশে পছন্দ করি, যেহেতু আমি অর্গানিকভাবে ইয়ো করি, অউ কিতা গার্ডেনিং করি। আর ওই দেখউক্কা, ওই দেখউক্কা, ইতা অখনো আমি 1G করছি না, ইতা অখনো নিছি না, দেখরানি? অখনো ইতা গাছ আমি নিছি না। আরো অনেক গাছ অকল দেখছইন আপনারা যে আমি আমার গ্রিন হাউসো রইছি, বাট অখন পর্যন্ত কুনু গাছ আমি বাইরা নিছি না। বউত ভাই বইনে আমারে মেসেজ করছইন, করইন বা কইন যে, "ভাই, ইয়ো নিতাম গিনি, অউ কিতা গাছাইন নিতাম গিনি, গাছাইন নিতাম গিনি।" যেহেতু অখন একটু কম বেশ সুন্দর দিন আছে, বাট আপনারা অখান দেখতে অইবা, রাত্রে কিন্তু তার টেম্পারেচার ডাউন অই যায়, রাত্রে টেম্পারেচার ডাউন অই যায়। তো আপনারারে আমি মানে না করমু যে আপনারা গাছগুলা আপনারা ইয়ো করবা না, অউ কিতা, বারা নিবা না, যেহেতু এবেদায় অখনো এপ্রিল মাস রইছে, এপ্রিল মাস অখনো রইছে, আপনারা গাছ নিলে গাছগুলা আপনারা মারিলিবা। আগে দিছলাম পানি, আর পানি জমা অইয়া বইতাছে তার ট্রের মাঝে, গাছ মরি যিবো। সো, অখন ঘরোয়াভাবে আমি আপনারারে দেখাইরাম, ঘরোয়াভাবে আমি থুড়া কিছু সার দিমু। আমার গাছো ফুল ফল আইতো, ফুল ফল আইলে ফুল ফলটা ঝরিয়া পড়তো না। ওই দেখউক্কা, ইটা অইছে গিয়া চার পাতা। আপনার ব্যবহার করার বাদে যে চার পাতা যে থাকে, ওটা আমি ইয়ে করিয়া রাখছি, ও কিতা উকাইয়া রাখছি। আরো অনেকটা আছে। ওই দৌকা, ও মুলান, তোরা কিছু ইয়ে করিয়া দিলাইবা, ও মিক্স করিয়া দিলাইবা। আর বাদে তো অমনেও দরকার যদি পড়ে, আপনারা চাইলে ইয়ে করতা পারবা, ও মঞ্চিং করতা পারবা, তোরা কিছু নতুন মাটি দিতা পারবা। অখন দিমু ওই দৌকা। ইটা অইছে গিয়া ওই যে কলার শুকলা যে, কলার শুকলা যেটা, বানানা পিল। তো আস্তা দিলাইমু ওই দৌকা, আস্তা দিলাইমু, কারণ কলার মাঝে বেশি ইয়ো থাকে, ও কিতা পটাশিয়াম থাকে, ক্যালসিয়াম থাকে। আর যেহেতু অখন আমার গাছ অকলর ও দুইও তিনোটার দরকার, এর লাগিয়া আমি অগুন দেইরাম, এর লাগিয়া ও বায় দেইরাম। আর অখন দিমু কিতা, ওই দৌকা, ওই দৌকা, ইটা অইছে এগশেল, ডিমর শুকলারে পাউডার করিয়া আর রাখছি। এগশেলর মাঝে আপনারা সবেও জানইন, very very high NPK potassium. ওই দৌকা, ও মোলাখান দিলাই। আপনারা ইয়ো ডেইলি ভিডিও পাইবা, but different different মেথডর ইয়ো পাইবা, ভিডিও কল পাইবা, লাউর। তো আপনারা কইলে কইতে পড়ি গেছিল, ফোন পড়ি গেছিল, এর লাগিয়া ইয়ো করতাম পারছি না। সো আমি সব সময়ও আপনারারে কইরাম, সব সময়ও লাউর ভিডিও কল দিমু, মানে different different method দিয়া। Different different method দিয়া বলতে কোনটা কোন জিনিস কোনটার দায় দিতাম, ও কারণে দিমু। যেমন কোনটার বেশি এনপিকে আছে, কোনটার বেশি পটাশিয়াম আছে, কোনটার বেশি নাইট্রোজেন আছে, কোনটার বেশি ফসফরেট আছে, কোন সময় কোনটার দরকার গাছর, ওটা আমি আপনারারে দেখাইমু। এর আগে আপনারা দেখছইন আমি পরিচর্যা অন্যটা দি করছি। আইজ যেটা পরিচর্যা করলাম, ইটা পরিচর্যা করলাম আপনার আমার গাছো ইয়ো আইতো, কিতা লাউ আইতো, ওই দৌকা। অখন দিলাইলাম কিতা, ও তোরা কিছু আর দিও মলান মিক্স করিয়া দিলাইবা, দিয়া যদি দরকার পড়ে, নাইনি আপনারা তোরা কিছু নতুন মাটি দিতা পারবা। যেমন ওই দৌকা নতুন মাটি, ওই দৌকা নতুন মাটি তোরা কিছু দিলাইলাম, আরো একটা দিলাই ও সাইডে দিয়া নতুন মাটি দিলাইলাম। দিয়া আর বাদে তারে কিতা করমু, তোরা কিছু পানি দিমু, বেশি দিতাম নায়, যেহেতু আমি বিকালবেলা ইটারে পরিচর্যা করতাম, রাত্রে যদি তোরা কম বেশ ইয়ো যদি অয়, ও ঠান্ডা উন্ডা যদি পড়ে গ্রিন হাউসো বা বারা যদি ঠান্ডা উন্ডা থাকে তে আমার গাছর তোরা কিছু ক্ষতি অইবো, এর লাগি তোরা কিছু কমাইয়া ইয়ো করমু। যে অখন দিলাইমু আপনার অখন দেখতা পাররা ওই দৌকা, ওই দৌকা পানি। অখন তোরা কিছু পানি দিলাইমু, বেশি দিতাম না, খাইল দিমু একটুক বলাইয়া পানি। ও সো আপনারা বালা থাকউক্কা, সুস্থ থাকউক্কা, আমার চ্যানেলটা আপনারা সাবস্ক্রাইব করিয়া রাখউক্কা। তে নতুন নতুন জিনিস আপনারা পাইবা, নতুন নতুন জিনিস আপনারা দেখতা পারবা। আর ইনশাল্লাহ ভেরি সুন আপনারারে লইয়াও আশা করছি যে লাউও কিবা হারভেস্ট করতাম পারি। সবে দোয়া করবা। অন্য ভিডিওত দেখা অইবো, যেহেতু অখন বাগানর সময়, অখন সব সময়ও আপনারা ভিডিও পাইবা ইনশাল্লাহ। আর অখন পর্যন্ত কিন্তু বারা গাছর কুনু পরিচর্যা করছি না। যে সময় বারা গাছ অখন নিমু, তখন আরো অনেক পরিচর্যা করমু, different different varieties দিয়া। সো আইজ করলাম লাউরে, তার পাতাটা ওটা কাটিয়া দিছি, তারে থুড়া কিছু খানি টানি দিছি, নিউট্রিশন দিছি, অখানোর দায় নিউট্রিশন দিছি যে ইয়ো আইতো, কিতা, ফুল ফল আইতো। তো সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। অইন্য কুনু ভিডিওত আপনারার লগে দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।